와, 이거 너무 좋네. 로봇 청소기 망설이다 들여놓고 정말 요즘 삶의 질이 완전 달라졌는데요. 이젠 가정의 필수템이니까 지금 로봇 청소기 구매하시려면 알려드리는 것만큼은 꼭 메모 체크하세요. 첫째, 흡입력 적어도 5000파스칼 이상인지 8000파스칼 이상이면 완전 좋고요. 둘째, 물걸레 기능 기본이고 대신 카페트에선 리프트 되고 등반 능력이 있는지. 셋째, 배터리는 5000mAh 이상인지. 넷째, 먼지통 자동 비움 기능과 자동 물 공급 가능한지. 다섯째, 가장 중요한 자동 세척 살균 기능과 3D 인식이나 스마트 센서 인공지능 카메라로 장애물 회피 능력이 있는지. 이건 반드시 있어야 집안의 로봇 청소기 세팅 후 외출 시에 큰 변을 피할 수 있네요. 와, 성능 진짜 좋아졌다.